어이, 적당히 끝내라. 곧 손님이 방문할 거야. 처음으로 가는 던전이니까 길잡이가 필요할 것 같아서요. 저 혹시 림버스 컴퍼니에서 오신 분들 맞나요? 맞나 보네요. 예전 엘사에서 근무했던 유리예요. 잘 부탁합니다. 로보토미 코퍼레이션이겠군. 네, 우리는 로보토미 코퍼레이션. 구 엘사의 옛 지부들로 향합니다. 저라면 불러도 절대 안 왔을 것 같은데. 추락한 날개라니. 분명 끝이 좋지 않았을 텐데요. 무슨 소리야? 날개고 뭐고 돈만 함께라면 뭐든 유쾌한 기억이 된다고. 거기는 아직도 괴물로 득실된다는 소문이 있던데. 괴물이 아니라 환상체요. 어쨌든 사실이에요. 하지만 더 중요한 것들이 있죠. 지부 가장 깊숙한 곳에 최근에 피어나기 시작한 엘사의 기술의 핵심 정수가 존재해요. 단테, 며칠 전에 내가 제안했던 걸 기억합니까? 성의를 새기게 해줄 거라고 말했는데 정수, 황금가지를 모아온다면 그 정도는 어려운 일도 아니게 될 겁니다. 억지로 떠올리려고 할 필요는 없습니다. 그때가 되면 전부 알게 될 테니까요. 그러면 더 이상 사람들을 갈아 넣지 않아도 되겠네요. 거기다가 운이 좋으면 에고까지 얻을 테니 일석삼조네요. 유리 씨는 무슨 일 하며 지냈나? 내가 보아하니 그대는 해결사일 것 같소. 그들에게서는 모두 고결한 영웅의 냄새가 난다고 하더군. 어디서 그런 소식을 들었는지 모르겠지만 해결사는 그런 영웅들이 아니에요. 초라한 봉급자의 부질없는 냄새라면 몰라도. 금세 다른 밥벌이를 찾는 게 쉽진 않았을 텐데 용케 해냈군. 아직은 계약직이에요. 아하, 굳이 다시 이곳으로 기어들어온 이유도 그거였겠네요. 예전 직장으로 돌아가서 크게 한탕이라도 치면 팀장 자리라도 주겠대요? 실적을 세우면 계약 기간은 늘어날지도 모르죠. 그렇지. 보통 계약직 시절은 실적 하나에 목숨을 걸어야 할 때니까. 아, 그거 참 부질없는 목숨이네요. 어이, 아까부터 왜 이렇게 비꼬는 거야? 뭐가 그렇게 마음에 안 들어? 글쎄요, 처음부터 끝까지 마음에 안 드는 거 천지라.
빨리 베어드는 편이 편할 겁니다, 단테. 가롬, 출발하지. 손님께서 자리에 앉았다. 메피베 빵빵. 카룬도 빵빵. 겁나를 내게 바쳐주지. 겁나를 내게 바쳐주지. 거울은 깨졌어. 먼저 간다! 제가 해낸 거 맞죠? 이제 보자. 하늘을 찔렀을 네 전투의 명예. 이제 보자. 하늘을 찔렀을 먼저 간다! 해냈어요. 이 칼날이 마침내 그놈의 검은 심장에도 박히게 된다면 좋겠어. 작전 호출. 입감. 우와. 사냥감을 찾은 건가? 저를요? 예술을 보여주. 흥미로운 일이 벌어지면 좋겠어요. 근데 지도는 제게 있는데요. 길은 어떻게 알고 가는 건가요? 그건 말이지. 감이지. 카룬의 감. 네? 분홍머리. 카룬 앞을 이상한 종이로 막는 이유가 뭐야? 계속 이상한 방향으로 가니까 그렇죠. 이 지도를 보세요. 우리가 가는 쪽은 남동쪽 방향인데. 마음이 향하는 곳, 그곳에 진짜 길이 있을지니. 옳소! 우리는 모두 마음이 향하는 곳으로 나아가야만 하네! 그냥 지도 보는 법도 모르는 길치라는 거잖아요. 제가 하고 싶은 말을 대신 해주실 줄이야. 오, 우리 기사님 친구라도 생겼나 봐. 분홍머리가 계속 제잘거려. 난 길을 알고 있단 말이야. 아니, 그러니까 방향이 잘못. 앞에 또 장애물이야. 부릉부릉 할까? 아니, 카론, 기다려봐. 어이! 보스가 근사해 보이는데 나도 좀 타보자. 메피스토 팰레스의 후식 시간인 모양이군. 내리지. 아직 밥을 더 먹여야겠어. 예술이 뭔지 보여주지. 네 전투의 제가 해낸 거 맞죠? 있지. 해보겠습니다. 이제 보자. 하늘을 찔렀을 해보겠습니다.
해냈어요. 하늘을 찔렀을 뿐. 검나를 내게 바쳐주지. 재밌는 순간이에요. 늘 새롭다니까요. 아, 너무 띄워주실 필요는 없어요. 단테님 덕분일 거예요. 앞장서. 부르신다면 언제 자, 로신한테! 즉시 출격하겠습니다. 파우스트가 맞이하죠. 카론, 이쪽이 동쪽일까요? 서쪽일까요? 카로는 두 가지 방향만 알아. 메피의 앞쪽과 뒤쪽. 지금까지 방향도 모르는 사람이 어떻게 운전기사를 했대요? 카론. 그러니까요. 해가 뜨는 쪽이 꼬맹이, 너도 저기 끼어 있어야 하는 거 아니야? 무례한 소리! 난 어린이가 아니라네! 꼬맹이는 더더욱 아니고! 딱히 어린 편도 아니야. 일단 칼을 쥘 수 있으면 전쟁에 참전부터 시키는 둥지도 있었으니까. 아주 없는 일은 아니었지. 관리자 양반, 전쟁에 대해 궁금한 게 많나 봐. 그런 자세를 뭐라고 하고 싶은 건 아니야, 관리자 양반. 오히려 좋은 자세 아닐까? 상관의 귀감아닐까 싶은데. 그래도 개인적으로는 모를 수 있을 때 모르는 게 기회일지도 모른다고 생각해. 일단 알게 되면 다시는 모를 수 없게 될 테니까. 아니요, 방금 저쪽에서 우회전을 했어야죠. 괜찮아요, 카론. 조금만 더 가서 꺾어도 올바른 길로 갈 수 있어요. 아, 기사의 삶은 고단해. 뭐 지금 더 급한 건 목적지로 가는 길을 아는 것 같네. 그렇지, 관리자 양반? 옥신각신은 그쯤 해라. 전방에 다시 적이다. 친구들의 버스에 전화타니 미친 새끼들! 제정신이야? 가만 안 둔다. 버스만 가지려고 했는데 너네도 전부 죽인다. 베르, 연료들이 시끄러워. 카론, 2명 이상 시끄러우면 어지러워. 걱정할 필요 없다, 카론. 이제부터 조용해질 테니. 전원 하차.
곡들을 제거하겠소. 소매는 당장 즉시 제거하시죠. 이쪽으로. 혹의 거울은 깨졌소. 승리했어! 곡들을 제거하겠소. 즉시 퇴거하시지요. 소매는 단정하지 않군요. 곡들을 제거하겠소. 순조로운 전략입니다. 소매는 단정하지 않고 즉시 퇴거하시지요. 즉시 퇴거하시지요. 자, 다시 지도를 보자고요. 카론, 딴청 피우면 안 된다니까요. 정확히는 저희들만을 위한 버스라고 해야겠네요. 그게 그 뜻 아니냐고 생각하고 계신 것 같네요. 그 정도는 째깍이지 않아도 알 수 있어요. 파우스트는 모르는 것이 없으니까요. 예상한 만큼 걸려서 만들었을 뿐이에요. 파우스트는 천재예요. 도시의 모든 것을 알고 있죠. 어이, 그렇게 뛰어나시다면 저 앞에 가서 길부터 찾아주지 그래. 아까부터 저것들이 시끄러워서 잠을 못 자겠잖아. 파우스트는 오지랖쟁이가 아니에요. 묻는 것에는 대답하지만 묻지도 않은 것을 말하지는 않아요. 그리고 인간이 무언가를 깨닫기 위해 골똘한 고민을 하는 건 가장 즐거운 일이랍니다. 파우스트는 산통을 깨고 싶지 않네요. 뭘 골똘히 고민을 해봤어야 공감을 하죠. 나랑 마음이 꽤 맞는 것 같네, 관리자 양반. 완벽하게 대응했습니다. 이 기세로 치프 버틀러가 계획하는 사냥까지 성공적으로 완수해 보이죠. 저를요? 예술을 시간을 벌러 와, 기대되네요. 몸이 찌뿌둥하던 참이었어. 작전 호출. 입각. 길게 끌 거 없어. 바로 간다.
그래, 혹시 저치들과 아는 사이야? 응? 무슨 이 뒷골목에 내가 아는 얼굴이 있을 리... 단테, 머리가 시계라서 다행이야. 저런 거였음 쳐다볼 때마다 헛구역질했을 것 같아. 저거 그레고르 씨랑 같은 강화 시술 아니에요? 저런 징그러운 벌레 대가리를 일부러 붙여놓는다고? 가까이 붙지 마. 너한테도 해충병 없는다. 정말이에요? 장난이야. 내 개그 센스가 이상한 건가? 과거 쥐사에서는 대부분의 직원들이 그레고르 씨처럼 생체무기 시술을 받았어요. 그레고르 씨 예전 쥐사 출신이었어요? 그때 쥐사라면 저런 분들은 평소엔 어디서 주무시는 건가요? 세상에는 하늘을 천장 삼고 별을 조명 삼아 사는 사람들도 많은 법이지. 아, 풍류가 있는 분들이로군요. 보아하니 저들 역시 우리의 여정을 방해할 마음인가 보군. 내려야 하지 않겠어? 그레고르. 굳이 날 찝어서 말하는 이유는? 글쎄, 남의 추억을 내 입으로 떠들고 싶진 않은 걸. 앞장서 그레고르. 이유는 네가 잘 알잖아. 고약한 사람이네. 당신. 어디 앞장서는 거 별로 안 좋아하는데. 넌 뭐야? 왜 우리랑 같은 팔을 가지고 있지? 가만, 낯익은 얼굴인데. 주로 포스터나 잡지에 서식했던 적이 있지. 그런 게 중요한 건 아닌 것 같은데요, 관리자님. 옛날 이야기할 상황은 아니에요. 신경 쓰이긴 하지만 아무렴 어때? 어쨌든 이 앞으로 못 지나간다. 그런데 이것들은 왜 대놓고 벌레 모습인 채로 다니는 거야? 어린애들은 마주치면 눈물부터 터뜨리겠어. 그렉처럼 티라도 덜 나면 좋잖아? 내가 특이한 케이스야. 대부분은 머리통에 무조건 곤충 부분이 붙어버리거든. 이걸 운이 좋았다고 해야 할지는 모르겠지만 이유는 모르겠지만 저 사람들 우리가 로보토미 집으로 향하는 걸 막으려는 것 같았어요. 이들도 황금 가지를 노리는 거야? 그럴지도. 그 정수를 원하는 자는 널렸으니까 각각이 바라는 소망도 다양할 테고. 그렇지 않나? 왜 날 쳐다봐? 내가 알 리가 없잖아. 시작한다! 늦은 탐인가 보일 거다. 후드려 패주지. 필요 없는 시간을 가져가지. 완전 무력화. 아름답진 않네.
예술이 뭔지 보여주지. 기다려. 아직 안 끝났어. 해보기는 할게요. 안 되면 어쩔 수 없지만요. 표적 무력화. 재밌는 순간이에요. 완전 무력화. 늘 새롭다니까요. 늙은 탕인가 토끼를 보일 거 필요 없는 시간을 가져가지. 고작 이 정도로 들떠한다면 예술가의 자격은 없는 거지. 작전 몸이 찌뿌둥하던 참이었어. 레들레비치의 시간이다. 도착했다. 역시는 무슨 역시예요. 저랑 싱클레어 씨가 양쪽에서 얼마나 고생했는데. 그래도 이제 동남쪽과 동북쪽을 구분할 수 있어서 다행이에요, 카론. 저도 직접 보는 건 처음이네요. 그 일이 있고 나서 시간이 오래 지나진 않았을 텐데요. 세상에, 어떻게 건물이 이 모양일 수가 있죠? 부잣집 도련님한테는 익숙하지 못한 광경인가 보군. 잡담은 그만. 하차한다. 유리 씨와 같은 사무소의 해결사분들이에요. 엘사 지부에 이미 몇 번이나 방문한 적이 있는 경험자들이죠. 인사하지. 왼쪽에 있는 분은 홉킨스 씨, 그리고 오른쪽에 계시는 분이 아야 씨다. 안녕하십니까. 붉은 시선님, 직접 만나뵐 수 있어서 정말 영광입니다. 소문으로만 익히 들어왔었는데 이렇게 직접. 아, 저 앞에 허름한 창고 보이지? 안쪽에 지하로 내려가는 계단이 있다. 계단부터는 여기 유리 씨가 맡을 거고, 네. 여기 해결사 분들도 경력직이니 돌발 상황에는 잘 대처해 줄 거야. 이만하면 되었겠지. 내 동행은 여기까지다. 버스에서 너희들을 기다리고 있겠어. 언제까지고 뒷바라지를 해주고 있을 거라 생각했다면 큰 오산입니다, 단테. 혼자서 발 뻗고 쉬고 있겠다는 건가? 애당초 내가 동행하면 너희들은 관광하러 내려가는 거나 다를 바가 없지 않겠나? 한마디로 실컷 쥐어 터지고 썰리고 오라는 거군. 보통 저렇게 말하면 항상 다른 꿍꿍이가 있던데. 편한 대로 생각해. 특별히 가이드 분까지 붙여줬으니 잘 해내고 오라고. 네, 잘 해내고 오겠습니다, 붉은 시선님. 최선을 다해보긴 할게요. 해보기는 할게요. 안 되면 어쩔 수 없지만요. 재밌는 순간이에요. 아름답구나. 표적 무력화. 예술이 뭔지 보여주지. 늘 새롭다니까요. 아름답진 않네. 표적 완전 무력화.
교전 시작합니다. 어떠냐? 재밌는 순간이에요. 기다려. 아직 안 끝났어. 표적 완전 무력화. 시작한다. 아름답진 않네. 아름답진 않네. 고작 이 정도로 들떠한다면 예술가의 자격은 없는 거지. 앞장서 부르신다면 언제든. 달리자, 로신한테! 아이고, 작전 호출. 사냥감을 찾은 건가? 내가 나설 차례인가? 단테, 잠깐 나 좀 보시죠. 미리 말해두자면 저들은 8급 해결사입니다. 서열이 낮은 심부름꾼이라는 뜻입니다. 저들을 이용은 하되 의존하려 하지 말아야 할 겁니다. 어쩌면 그 버스 안에서 제대로 대화라는 걸 할 수 있는 건 당신뿐일지도 모르겠어. 뭐 오늘 빕니다, 단테. 로자, 교전 시작. 목표 일시 무력화. 곡들을 제거하겠소. 승리했어! 셔츠는 낙엽하고 목표 완전 무력화. 즉시 퇴거하시지요. 로자, 교전 시작. 혹의 거울은 깨졌소. 출진이다! 단정하세요. 생각대로 되었어. 즉시 퇴거하시지요. 셔츠는 낙엽하고 기대하고 있는 건 아니겠지. 검날 내게 바쳐. 혹의 거울은 깨졌소. 전 혹의 거울은 깨졌소. 찔렀어. 즉시 퇴거하시지요. 혹사에 대한 대가구려 시들어가는 것 같소.